갈게요. Five, four, three, two, one. 단계 전환. 4, 3, 2, 단계 전환. 단계 전환. 3, 2, 1. 마기 나왔죠, 마기. 바닥 발생하시고, 고발해주시고. 신기님, 저 희선 주세요. 3, 2, 1. 2번 불량 납품 나왔어요. 고발했고요. 조심해. 맞아주시고. 저 문법 주세요. 3, 2, 1. 바깥쪽 방향으로 아직 아무것도 안 뛰세요. 펴졌어요. 잘 새도 나가요, 새도 나가요. 마기 바닥 조심. 바닥 피하세요. 2, 1. 선 걸었고요. 잊지 마세요. 자, 이제 바닥 지우지 마요. 고발해주시고. 이제 바닥 지우지 마세요. 구멍 빨리 빠져나와요, 구멍에서. 네. 4, 저, 보업 주세요, 보업. 고발했고요. 바깥쪽 방향으로 뛰세요. 선 걸었고요. 아프지 바닥 마세요. 네임드 피하세요. 좀 빼요, 그냥. 네임드 좀 빼요, 이제. 전체적으로. 고발했고요. 네임드로 붙어요. 네임드로 붙고. 나갈 때 조금만 나가요. 네임드로 붙어요. 4, 네임드 좀 더 빼요, 계속. 조금씩. 선 걸어놨고요. 고발했고요. 마기, 밀리 쪽 마기. 오케이. 이렇게 잡고. 구멍 들어가요. 오케이. 굿. 잘하셨어요. 여기까지만 빼면 돼요. 더 이상 안 가도 돼요. 그럼 마무리 하시고요. 도발했고요. 다시 들어오라 도발하시고. 3, 마기. 야단 이사들 치고 주시고. 다 붙어요, 네임드로. 그래서 여기서 이제 좀 안 움직이면 돼요. 바깥쪽 방향으로 도발했고요. 새도 뛰세요. 나가요. 아프지 마세요. 바닥 피하세요. 안지 1분 30초 남았는데, 마기 처리하세요, 마기 처리, 일단. 이제 전화님. 완전 좋아요, 지금. 전부 다 안 뺐고. 3, 구멍 들어가시고. 도발했고요. 쫄 잡아요, 쫄. 사슬, 대수님. 씹었고. 굿. 자, 도발했고. 쫄 한 세 번만 잡으면 돼요. 마기 나왔어요, 마기. 밀리 쪽 마기. 냉수 도발해주시고. 자, 깔고 오시고. 마기부터 처리하세요, 마기부터. 4, 3, 시장납 분 나왔고요. 수정 걸었고요. 도발해서 구멍 들어갈 자리에. 자, 들어가세요. 네, 도발해주시고. 그 다음에 칭님 준비하시면 되죠. 쫄 한 3번만 잡으면 되니까 집중하세요. 사슬, 산생육이 쓰고, 하나씩 풀어요. 한 명씩 휘쳐주세요. 도발했고요. 나가요. 밀리 마기. 밟지 마요. 마기 처리부터 하세요. 선 걸었고요. 그냥 남고. 불량 넣고 잡아요. 도발했고요. 자, 마지막 처리하면 돼요. 마지막 마기 한 번만 처리하면 돼요. 빨리 들어가세요, 구멍. 도발해주시고. 힐업. 평원 올려요, 그냥. 올려요. 사슬, 키찬님, 생존기 쓰시고. 자, 밀리, 일단, 키찬님 최대 사거리 잡아요. 딜마님 전부하세요. 도발했고요. 전부하세요. 일어나요. 이제 쫄 다 붙어요. 유도적 빼고 다 붙으시고요. 연막 올려요. 1번 연막. 키럽기 다 써요, 치에. 키럽기 다 써요, 지금. 도발했고, 구멍 들어가요. 개인 생존기 다 돌릴 준비하시고. 마지막 압도적인 5초 전. 방벽 올려요, 밀리 쪽. 네, 방벽 안에 다 들어오시고요. 도발했고요. 오케이. 바깥쪽 방향으로 뛰세요. 딜. 잡았다. 잘하셨어요, 다들.
1층 갈게요, 바로. 남은 시간 30분인데, 잡을 수 있는 만큼만 잡고, 종료할게요. 이걸 통해 12시 칼종. 불나게 갑시다. 마침내 죄값을 치르게 할 수 있겠군.